눈을 감지 말아주세요. 한 달에 3만 원이면 하와 같은 아기 29명에게 영양실조 치료식을 전해줄 수 있습니다. 그것만으로도 아기들은 건강을 되찾을 수 있고 엄마들도 다시 힘을 낼 수 있습니다. 정말 없어요. 예. 얼마 전에 누군가 나한테 전화를 해서 이명준 씨를 사칭하고 공사장에서 만나기로 했는데 나 거기 갔다 죽을 뻔했어요. 누군지 짐작이 되나요? 짐작이 안 되나요? 내가 왜 짐작해야 그런데? 홍윤기 씨가 저희 아버지입니다. 얘기를 좀 해주세요. 이명준 씨도 어쩔 수 없었다는 거 잘 압니다. 다 회사에서 시키니까 그러신 거겠죠. 하지만 그래서 저희 아버지 상황이 많이 심각합니다. 대화으로 비자금 관리했죠. 당부 있나요? 내가 부탁 하나 하고 싶습니다. 섣불리 주들는 분들에 들어가면 후폭풍이 엄청날 거야. 다른 방법을 빨리 찾아보겠습니다. 자연스럽게 와서 보내봐요. 예. 좀 드세요. 라면 좀 주세요. 네. 언제까지 도망을 다닐 생각인가요? 이명준 씨도 힘들지만 홍명준 씨가 말이 아니죠. 한강에서 뛰어내릴 뻔했어요. 내가 간신히 말렸는데. 정 회장한테 받아내고 싶은 게 있으시겠지만 그게 가능할 거라고 생각하시나요? 살고 싶으시면 나를 한번 믿어보시죠. 동생 때문에 그러는 거 잘 알고 있습니다. 동생분은 최선을 다해서 지켜드리도록 하겠습니다. 드세요. 드시고 힘내셔서 증언해 주셔야죠. 드세요. 피하지 않은 채 도주한 박모 씨에게는 사고 후 미조치 혐의로 징역 1년형을, 차례 트럭을 들이받은 뒤 강체했던 김모 씨도 같은 혐의로 벌금 500만 원이 선고되는 등 괘씸죄가 적용됐습니다. MBC 뉴스 김태현입니다. 옥시 본사의 최고 변호인단을 만난 가스 사기의 피해자들은 연감하고 더 화가 나서 본사를 상대로 소송을 제기하기로 했습니다. 진정성이 없다는 겁니다. 이 거대 글로벌 기업을 상대로 하는 피해자들의 힘겨운 싸움에 영국 국민들도 지원에 나섰습니다. 런던에서 이수승 특파원 보도합니다. 작년 방문 때와 다른